今年66岁的施月圆女士，9岁就开始拜师学艺了，所以她的功夫相当的深厚。她的独门功夫就是凤凰单臂功，嘿嘿，没有听说过吧？在她的手臂下面垫上几十块瓦片，佢嘅獨門功夫係鳳凰單臂功。40幾斤重的大石頭，佢手臂下邊墊咗幾十塊瓦片，肌肉上直邊乜都冇接接觸冚住㗎。看着來了啊！夠大隻40幾斤重，同手臂嘅肌肉直接接觸喎。施女士的手臂啲瓦片碎晒，安然施女無恙，士就安然無而且恙。還可以發力推人。佢仲可以用力推人添啊！好嘢啩！功夫真是深藏不露，一露就把人推個跟頭。下面表演的這套功夫叫排打功。跟住嘅呢個項目是把就叫做排打功，結合在一起，係氣功同埋武術嘅配合，心意六合門的功夫。屬於心意六合門嘅功夫。 82年都曾經獲得過表喺演的優81秀同埋獎。 82年都得過表演嘅優73秀歲的李獎。老先生，真可稱得上是寶刀未老啊！他的鐵布衫功力相當深厚，要是沒有兩下子，又怎麼能夠抵擋得住這位回族小伙子譚海華的拳打腳踢呢73歲嘅李老先生，可以話得係寶刀未老啊！佢嘅鐵布衫功力吧？仲係咁濕透。如果唔係，又點抵擋得住呢個回族嘅後生仔韓海華嘅拳打腳踢呢？腳。又用踭又用頭，全都用上，真係有眼不識泰山。這老人家也太不尊敬了吧！嘿嘿，真是有眼不機攞嚟識泰山，吹咯。自己來了個狗吃泥兒，活該。呢嚿巨型嘅原木長9尺，直徑尺半，重成300斤。圓柱子，而家9個大漢攬住嚿原木，撞埋國珍大師嗰度。就是用這種圓柱子當少林寺俾人圍攻嘅時候，郭大寺師門就曾經俾一嚿咁樣嘅原木撞爛嘅。銅牆而鐵呢位郭大師就好似銅牆鐵壁咁樣，喐都唔喐下喎。壁，看看。這家伙得勢不饒人，咪以為得勢不饒人啊！你郭大師一發力啫，9個大漢就跌晒喺地下嗰度。一個二個仲坐喺度喘氣，幾咁狼狽呢？這些不同國籍的學生正在參加一個增進友誼的夏令營活動，這就少不了要加插一些娛樂節目。而氣功表演呢一班不同國籍嘅學生正在參加一個增進友誼嘅夏令營，咁少不免就要加插一啲娛樂節目嘅。而氣功表演就係最受歡迎嘅。呢個三輪車坐滿晒人，呢個後生仔都算得係年輕力壯啦啩，但係就出盡全力都踩唔喐噃。郭六燈大師見到這種情況，咁郭六燈大師見到咁嘅可情是他卻況，就不是用行出嚟幫下手啦。那怎麼推呢？讓我們來看。但係佢就唔係用手推，我哋睇下佢點搞法啦。用條腰推，又唔係啊！啊，原來他是用鷹槍的槍尖兒頂着喉嚨來推，用支鷹槍吉住個喉嚨推架車，這麼重的可以咁多人行嘅添不行啊？哈，犀利啊！哎呀，鷹槍都彎了，得唔得㗎？唔好死衝啊！動了，有門了，哦，再來。架車喐啦！好啊，真唔係走平路噃，而係上緊斜坡。耳目一新，歡樂氣氛。呢種咁嘅絕技真係認真少見。